ఆడి బిడ్డ కనుక అమ్మ వారు కత్తికి భాషం కట్టి కళ్యాణం చేస్తున్నారు కనుక నీకు వారి ఇంటి వాళ్ళకి 10 మంది రైతులు కత్తికి భాషం కట్టి కళ్యాణం చేస్తున్నారు తల్లి వెళ్ళి వీళ్ళ ఇల్లుని కాపాడు పిల్లలు కాపాడు పంటను కాపాడు పాడి కాపాడు కోరుకోరడం ఎక్కడ పోయా మనం మారు వేషం కట్ట ఒక మేమేం చేయబోక పెట్టాను ముగ్గురు మూడుతుల కల్లా మూలమైన శక్తి వేయురు పంచమల్ల కష్టపారిన సీత పిల్లల పిల్లలు తల్లి జగమేంద్ర జగతి భద్ర కార్యమనవే నువ్వు బంగారు పిల్లల కూర్చొని మారు వేషం కట్ట పెట్టినవే